มาเก็บบักถั่วกับแม่แปะ คือบักถั่วหยัง บักถั่ว ถั่วไล่ข้าง บักถั่วพุ่มนี่แม่ บักถั่วพุ่ม บักถั่วปีเต๋ ถั่วแล้ง ถั่วแล้งเนาะ มันบ่มีน้ำหมอก มันสิหยาบแหน่จักหน่อย เราบอกว่าให้เก็บเอาแต่หน่วยอ่อน กินได้ กินได้ เอา อายุโนะ กินลองกินโซะ ลุงบุ๋มมันกินแบบเบาเท้าเลย กินคำยังไง ความๆ เลย โอ้ แซ่บเว้ย แซ่บบ่ อร่อย อร่อยจริงๆ พี่น้อง เอ้า เด็กดี เด็กดี ส่ำนี้ก็พอได้กินได้ตำอยู่ กินบ่หมด สองคนตายาย สามมื้อจั่งตำเทื่อนึง สี่มื้อจั่งตำเทื่อนึง เอาไปใส่พาข้าวก็เทื่อสามหน่วยสี่หน่วยก็กินบ่หมดดอก แซ่บบ่อายุโนะ แซ่บแฮง บอกแล้วว่ามันอร่อยว่ะ บ้านเฮาตอนนี้ก็ทรงสิเย็นๆ ลมพัดปลายไม้ก็คือยังบ่ได้มีมา ฟ้าคือยังใสดีอยู่ มื้อนี้บ่มีวาวเนาะ ลมบ่มา สวนผสมของแม่ใหญ่แปะ ปลูกบักส้มโอ ลิ้นจี่เน่าพอหนึ่ง กล้วยหอมคาเวนดิช กล้วยหอมปทุม กล้วยไข่กำแพงเพชร แต่หังบ่เป็นตา บ่หันมันแล้ง เปิดน้ำใส่อยู่เด้ บ่แม่นว่าบ่เปิดน้ำเด้อ แต่มันหังบ่ทันได้งาม เบิ่ง ไว้เปิดน้ำ อันนี้ก็บ่งามเนี่ย ลิ้นจี่หลวงตาจันเนี่ย เอา โอเค